ตอนเช้ามื้อนี้ผู้ข้าปานทองคำพาชมมาบริเวณหลังถ้ำ วัดถ้ำพระจันทร์ บ้านบึงสาร นาหลวงพี่น้อง มีพระสวยงามในหลังถ้ำนี่ นี่คือเป็นหลังถ้ำวัดถ้ำพระจันทร์ บ้านบึงสา นาหลวงพี่น้อง นี่ภาพบรรยากาศในหลังถ้ำ มีพระงามได้ พระคัก แล้วก็มีเจดีย์ได้ เจดีย์อันหนึ่งได้ อยู่บริเวณหลังถ้ำนี่ เหลียวไปก็จะเห็นเจดีย์ แล้วก็เห็นเมฆพี่น้อง เมฆสวยงาม อยู่หลังถ้ำ วัดถ้ำพระจันทร์ บ้านบึงสา นาหลวง ทางเทิงก็มีพระใหญ่พระงามได้ พระเจ้าสร้างไว้บริเวณหลังถ้ำ วัดถ้ำพระจันทร์มื้อนี้ ผู้ข้าปานทองคำพาชม พาเบิ่งพามาชม พระสวยงาม แล้วก็พาเบิ่งทิวทัศน์สวยงามพี่น้อง อยู่หลังถ้ำสูงได้หม่องนี้ หลังถ้ำ วัดถ้ำพระจันทร์ บ้านบึงสา นาหลวง ผู้ข้าปานทองคำพาชมมาปรากฏโตอยู่บริเวณหลังถ้ำ วัดถ้ำพระจันทร์ บ้านบึงสา นาหลวงพี่น้อง ผู้ใดเข้าเบิ่งปานทองคำพาชมก็อภัยหลายๆเด้อ ที่บ่ได้ตอบคอมเมนต์เพื่อนๆ แฟนๆทุกท่านเนี่ยที่เข้าเบิ่งปานทองคำพาชมหรือติดตามเนาะ อภัยมา ณ โอกาสนี้เด้อ อันที่บ่ได้ตอบคอมเมนต์เนี่ยมันหลาย มันหลายพี่น้อง ที่บ่ได้ตอบคอมเมนต์ก็มาเว้าภาคทางอากาศเนาะ ว่าบ่ได้ตอบคู่คู่คนเนาะ ตอบคอมเมนต์ที่ผู้ใดเข้ามาทักทายปานทองคำพาชมเนาะ เลยเว้าไปทางอากาศเด้อ ผู้ใดก็ได้ เข้าเบิ่งปานทองคำพาชมก็อภัยหลายๆเด้อ ที่บ่ได้ตอบคอมเมนต์ได้ทุกคู่ทุกคนเนาะ นี่คือภาพบริเวณหลังถ้ำ วัดถ้ำพระจันทร์ได้ ปานทองคำพาชมมื้อนี้มาปรากฏโตอยู่หลังถ้ำพี่น้องมื้อนี้ แล้วก็คลิปปานทองคำพาชมนี่สิบ่อยู่กับที่ได้ ไปเรื่อยเปื่อยพี่น้อง ไปพุ้นไปพี้ได้ จะไม่มั่นคงได้ บ่ไปหม่องหนึ่งก็ไปหม่องหนึ่งพี่น้อง แต่ละมื้อแต่ละเวน นี่คือภาพบรรยากาศหลังถ้ำ พระสวยพระงาม อยู่บริเวณหลังถ้ำ วัดถ้ำพระจันทร์ บ้านบึงสา นาหลวงพี่น้อง นี่ภาพบรรยากาศทิวทัศน์สวยงามได้ เหลียวพอได้กระพู เป็นป่าเขาลำเนาไพรคักได้ อยู่ทางหลังถ้ำ หลังถ้ำ นี่ก็คือหลังถ้ำ วัดบ้านบึงสา นาหลวงพี่น้อง คักบรรยากาศ ทิวทัศน์สวยงาม เห็นพระใหญ่คัก นี่แหละคือพระงาม วัดถ้ำพระจันทร์ ทางใต้ก็สิมีพระนอนพี่น้อง